차로는 2차로입니다. 이어서 140m 앞 오른쪽 방향입니다. 잠시 후 오른쪽 방향입니다. 안전거리는 생명벨트입니다. 다음 안내까지 계속 직진입니다.
과속에 주의하십시오. 잠시 후 과속에 주의하십시오.
잠시 후 왼쪽 방향입니다. 다음 안내까지 계속 직진입니다. 전방에 터널이 있습니다. 전방에 낙석 주의 구간입니다. 전방에 안개 지역입니다. 약 1km 앞 시속 약 100km 단속 1km 구간입니다. 상방에서 과속에 주의하십시오. 제한 속도 100km 구간입니다. 약 500m 상방에서 과속에 주의하십시오. 약 500m 앞 시속 100km 단속 구간입니다. 약 300m 상방에서 과속에 주의하십시오. 제한 속도 100km 구간입니다. 잠시 후 과속에 주의하십시오. 전방에 미끄럼 주의 구간입니다. 전방에 급커브 지역입니다. 전방에 낙석 주의 구간입니다. 전방에 낙석 주의 구간입니다.
주의 구간입니다. 전방에 터널이 있습니다. 전방에 사고 나발 주의 구간입니다.
분기점에서 부산 방면 왼쪽으로 주행하세요. 약 500m 앞에서 네이버 주문이 가능한 지점